일단 제보 될 만한 이야기를 들었어요. 이 여자가 어디에 있을 것 같다. 업체 사정은 혼인신고 그거만 무효 처리될 수 있게 해줘. 근데 사실 우리는 뭐 이미 그거 알고 다 간 거잖아. 영자님 근데 진짜 좋겠다. 최종 선택 그럼. 아오리 사과. 자, 홍아오리 굉장히 맛이라고요. 아오리 10개 많은 거. 고객님 냉장고 가져주시라고 제가 쓰려겠습니다. 가능하시라는 거. 자, 아오리 홍아오리는 약간 새콤달콤했지만 2위. 아오리요.